ই কিতা বা, আখতা ধরি অত গরম করে কেনে? ইয়া মালিক, হেলমেট ইগু অত গরম কিতা লাগি? মনে অয় তাপ উঠি গেছে। কুনু মানুষ নাই, জিকাইতাম আছলাম। কারে জিকাইতাম এখন কও চাই বা, কুনু মানুষ নাই, ইবায়ও নাই, ওবায়ও নাই। যাইগি ওগু লইয়া দৌড়ো, ওবা সামনে গিয়া কেউরে জিকাইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ। ওবা, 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 হুসাইন, হেমলেট ইটা কার, কই লইয়া যাও? মাতিও না ভাই, হেলমেট ইগু আমার। আমি খুব একটা বেশবো পড়ি গেছি। আমি রে বা মোটরসাইকেল চালাই, আখতা আমার হেলমেট ওগু মাথাত আছিল, কইলাম ওবা চক্কর দিলাই। এখন দেখি মাথাত আত দিয়া দেখিয়ার রে বা, আমার হেলমেটর মনে কয় তাপ উঠি গেছে। দেখি চাই। ওবা, তুমার হেমলেট ইটা বেশি তাপ উঠি গেছে রে বা, ইটা কিতা করা যায়? হেমলেট ইটারে ডাক্তার ডাকাও, আনে তো ইটা ফাটিয়া যাইবো রে বা ভাই। আমি হুনছি রে বা, অউ উপরে এগু ডাক্তার আছে, অউ উপরে যাও গিয়া, হেমলেটর ডাক্তার আছে। স্যারে জিকাইলে অউ দেখাইয়া দিলাইবো, আমি যাইরাম গি ভাই, বালা থাকো। রে বা, বড় বেতালা এক পাগল পাইলাম, আমি কিতা তোর পাগল পাইলাম রে বা। যাই হোক, বেটা গুতা বড় বালা রে বা, যাইগি অনো, গিয়া দেখিলাই যে স্যারে মাতাইয়া। অউ তো দেখিয়ার, অউ ভাইটাই মনে অয় পাইমু। কিতা ভাই, কিচ্ছু তুকাইরায় নি? জি অয় ভাই, আমি একটা জিনিস তুকাইয়ার, আমি খুব বড় একটা বিপদো পড়ি গেছি। আমার আখতা ধরি আমার অউ হেলমেট ওগুর তাপ উঠি গেছে। অখন আমি ডাক্তরর ঘর তুকাইয়ার, অখন তো আমারে কই। আচ্ছা বুঝছি, ওবা ঘুরি আমার কান্দাত আও। কিতা কইছলা, কও চাইন আবার। জি ভাই, আমি অউ কথাউ কইয়ার, আমি আসলে সাইকেল চালাই, আর ওবায় আইছি ঘুরাত। আখতা আমার মাথাত হেলমেট ওগু আছিল, আখতা দেখিয়ার আমার মাথাত থাকি হেলমেট ওগু খুলিয়া দেখিয়ার ইগু যে তাপ উঠছে, অখন ওগুতা আমি একটু ওষুধ করাইতাম আছলাম, ওগুতা একটু ওষুধ করিয়া দিবানি? দেখি চাইন কত ডিগ্রি তাপ উঠছে। ইয়া, ইগু তো খুব বেতালা তাপ উঠছে। আচ্ছা বুঝছি, তুমার হেমলেটর তাপ কমি যিবো। আমার অউ আইসিত ভিতরে হারাইয়া থই দেও, আধা ঘন্টা বাদে আইয়া তুমি নিওগি। জি আচ্ছা। যাই হোক, ডাক্তর সাব বড় বালা রে বা, ইবা অত ঠান্ডা এখানে, তে তো আইস ঠিক আছে রে বা। ও বা যাও, চিন্তা করিও না, পরে আইয়া নিওগি। হেলমেট তুমি ডরাইও না, আমি আই। যাও রে বা। কত রকমর পাগল দেখলাম, ই কি জাতর পাগল রে বাবা। আমি হোটেলর ব্যবসাত লাগলাম, আমারে আইয়া কয় ডাক্তর নি। হেমলেটর বুদিন আবার তাপ উঠি যায়, রইদ লাগলে তো এমনেউ হেমলেটটা গরম অইবো। তার বেটার কথা কিতা কইতাম, ই যে রইদ পড়ছে, নিজর হেমলেটও ফ্রিজর ভিতরে রাখছে। যাই হোক, বালা অইছে, সবর হেমলেট অগুন ফ্রিজর ভিতরে রাখিলিমু, আর কুনু সুরত দেখি ফ্রিজর টেকাটা তুলতাম পারি নি। এখন থাকি এক কাম করমু, ই যে রইদ পড়ছে, হোটেলর ব্যবসা বাদ দিয়া ফ্রিজ কয়টা লইয়া বইতাম, ব্যবসা তো লাভ অইবো আমার। কিতা বা আইছো নি? জি, আমি আইছি, আধা ঘন্টার উপরে অই গেছে। ও বা, তুমার হেমলেট ইটার বেশি তাপ উঠি গেছে, ওটার লাগি আইসির ভিতরে রাখছি আধা ঘন্টা। তুমার ইগুর বিল আইছে 1000 টেকা। 1000 টেকা দিয়া রিসিট নিও তুমি, আর টেকাটা দিলাও আগে। কইরাম ভাই, তাপ কমি গেছে নি? অয়, অয়, কমি গেছে। তে আচ্ছা ভাই, একটু সকাল দিলে, আধা ঘন্টার উপরে আইসির বিল আমি এসে দিতে পারতাম না। ওই দেখো, একবারে ঠান্ডা অই গেছে। দেখি চাই, অয়, অয় ভাই, ঠিক আছে, আমার হেলমেটর তাপ কমি গেছে। অউ লউক্কা আপনে টেকা, আপনারে কষ্ট দিলাম। না, না, কুনু কষ্ট নাই, আবার আইও। আর আইলে পাইমু নি আপনারে? সব সময় আইয়া পাইবায় আমারে। যাই হোক, হেলমেটর তাপটা কমি গেছে। আই ভাই, যে সুন্দর আইসি রে বা। আচ্ছা, যাওগি, আর কেউরে পাইলে পাঠাইও আমার দোকানো। যাই হোক, ডাক্তর গুতা বড় বালা রে বা। আমার হেলমেটর যে তাপ সকাল সকাল কমাইলিছে, আইসির ভিতরে হারাইয়া, দেখি চাই, যে ঠান্ডা রইছে। আর যদিন হেলমেটর তাপ উঠে, তে অউ দোকানো আইমু। এখন যাইগি, সামনে সাইকেলও থুয়া, হেষে খেগে নিবোগি। অউ তো দেখিয়ার আমার সাইকেল থুয়া। বুঝলাম না, সাইকেল ইখান দেখা যার খাইত খাইত। কিতা হবে, চাক্কার বাতাস উতাস কম নি না কিতা? দেখি চাই টিপাইয়া। না, বাতাস তো ঠিক আছে, যাইগি চালাইয়া। তেলও দেখিয়ার বা বাইয়া বাইয়া পড়ের, কমি গেল না কিতা? এমনেউ সামনে পাম্প আছে, তেল লইলিমু নে। সাইকেল ইখানও চালাইতায় কিলা, অত বার সাইকেল, হেলমেটও দিলেই মাথাত, ঠান্ডা তো আর আছে। পুরো তেলর টেকাও নাই, যাইগি আটাইয়া লইয়া।